ఎప్పుడు ఇంటే అన్నా ఆ థమ్స్అప్ ఇవ్వండి. థమ్స్అప్ బాబు ఇదేనా అమ్మ? మిమ్మల్ని ఎక్కడ చూసానేనా? ఎక్కడ చూసా నేను చాలా చోట్ల కనిపిస్తా ఉంటాను. నేను ఇచ్చిన 50, మీరు 75 రూపాయలు చేంజ్ ఇచ్చారు. ఈ రోజుల్లో కూడా మీరు అందరూ ఉండండి గ్రేట్ తమ్ముడు. పర్ల సొమ్ము పాములు ఆడిందని మా ముత్తాజ్ చెప్పాడన్నా. ఒక సొమ్ము తీసుకుని ఏం బాగుపడతానా? వీడు కొడుకంటే చేశావు నేరం, నిన్నెక్కడంటింది పాపం. దేవుడా కష్టాలన్నీ మంచోళ్ళకేనా? నీళ్ళేరా? నేను రానుకో అంతా తొమ్మిది నువ్వు. నేను ఒక్క నోకడికి ఇచ్చావా? వాడిగా 2 నోట్లు ఇచ్చినావు. నేను ఎప్పుడు ఇచ్చాను నోకడిగా? కావాలంటే ఇచ్చుడు.